మై ఛానల్. ఈరోజు మనం వెజిటేబుల్ పిజ్జా ఇంట్లో ఉండే సరుకులతో చాలా ఈజీగా పిజ్జా ప్రిపేర్ చేసుకోవచ్చు. అది ఎలానో నేర్చుకుందాం. దానికి కావాల్సిన పదార్థాలు తయారు విధానం ఇప్పుడు చూద్దాం. వెజిటేబుల్ పిజ్జా తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు: మైదా, క్యాప్సికమ్, టొమాటో, ఆనియన్స్. ఇది పిజ్జా సాస్ ప్లేస్లో నేను టొమాటో కెచప్ వాడుతున్నాను. బేకింగ్ పౌడర్, మోజరెల్లా చీజ్, చిల్లీ ఫ్లేక్స్, యాస్ట్, బేకింగ్ సోడా, పెరుగు, మిరియాల పొడి, కొద్దిగా ఆయిల్, కొద్దిగా షుగర్, కొద్దిగా ఉప్పు. ఇప్పుడు తయారు చేసుకునే విధానం తెలుసుకుందాం. బౌల్ తీసుకుని ఇందులో వేడి నీళ్ళు వేసుకోవాలి. అందులో కొద్దిగా సాల్ట్, షుగర్, కొద్దిగా సాల్ట్, కొద్దిగా షుగర్ వేసుకోవాలి. చూడండి, కొంచెం సాల్ట్, కొంచెం షుగర్. ఇప్పుడు యాస్ట్ అనేది మనకి పిజ్జా స్మూత్గా రావడానికి. చూడండి, కొద్దిగా యాస్ట్ వేసుకుని బాగా కలుపుకోవాలి. కలుపుకున్నాం కదా, ఈ వాటర్ని మనం పక్కన పెట్టుకుందాం. పక్కన పెట్టుకుని ఇప్పుడు మైదా తీసుకుని అందులో కొద్దిగా ఆయిల్ వేసుకుందాం. ఒక 2 స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకుని బాగా కలుపుకోవాలి. ఇందులోనే ఇప్పుడు పెరుగు కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు బేకింగ్ పౌడర్, కొద్దిగా బేకింగ్ సోడా, వంట సోడా ఉంటుంది కదా, అది కొద్దిగా వేసి బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న దానిలో ముందుగా యాస్ట్, షుగర్, సాల్ట్ వేసి కలుపుకున్నాం కదా, ఈ వాటర్ని కొద్దిగా వేసుకుంటూ మెత్తగా కలుపుకోవాలి. పూరి పిండిలాగా. మనకి పూరి పిండి కన్నా కొంచెం మెత్తగానే ఉండాలి. కొద్దిగా యాడ్ చేసుకుంటూ ముద్దలా కలుపుకోవాలి. చూడండి, ఇలా మెత్తగా కలుపుకున్న దాంట్లో మళ్ళీ పైన కొంచెం ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసుకుని మెత్తగా పిసికేసి ఒక తడిగుడ్డ చుట్టేసి ఒక అరగంట సేపు నాననివ్వాలి. అప్పుడు ఇది డబల్ సైజ్ అవుతుంది. ఇంకా బాగా నాని యాస్ట్ వేసాం కాబట్టి పొంగుతుంది. డబుల్ సైజ్ అయిన తర్వాత మాత్రమే పిజ్జా చేసుకుంటే బాగా వస్తుంది. ఇప్పుడు చేసుకుంటే గట్టిగా వస్తుంది. చూసారా, ఇలా బాగా కలిపేసుకుని ఒక 1/2 అవర్ తడిగుడ్డ చుట్టేసి నానబెట్టుకోవాలి. మనం ఎప్పుడు బయటకు వెళ్ళి తింటూ ఉంటాం కదా పిజ్జాలు. ఇలా ఇంట్లో చేసుకుంటుంటే చాలా హెల్తీగా ఉంటాయి, టేస్టీగా ఉంటాయి. వితౌట్ ఓవెన్ కాబట్టి మనకి ఇబ్బంది కూడా ఉండదు. స్టవ్ అందరి ఇళ్ళల్లోనే ఉంటాయి కదా, ఎవరిమైనా చేసుకోవచ్చు. ఓవెన్ ఉండాలి పిజ్జా కావాలంటే, లేదా అమ్మో మనకు రాదు బయటకు వెళ్ళి కొనుక్కోవాలి అనవలసిన అవసరమే లేదు. ఈజీగా ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. దీనికి ఒక క్లాత్ చుట్టేసి తడిది 1/2 అవర్ పాటు పక్కన నానబెట్టుకోవాలి. 1/2 అవర్ తర్వాత మనం స్టవ్ మీద కాబట్టి స్టవ్ వెలిగించుకుని కళాయి అనేది ఏదైనా పెట్టుకోవాలి, గుంటగా ఉన్నది. అది వేడైన తర్వాత బాటంలో సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకుని మొత్తం స్ప్రెడ్ చేసుకోవాలి. చూడండి, ఇలా. ఇప్పుడు ఇందులో ఒక స్టాండ్ పెట్టుకోవాలి. స్టాండ్ పెట్టేసుకుని మూత వేసుకుని ప్రీహీట్ చేసుకోవాలి. మనం ఓవెన్ చేసుకున్నట్టే గిన్నెని కూడా ప్రీహీట్ చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టి ఒక 10 మినిట్స్ వరకు. మనం మోజరెల్లా చీజ్ని తురుముగును పక్కన పెట్టుకోవాలి. క్యాప్సికమ్, టొమాటో, ఆనియన్స్ని కూడా స్క్వేర్స్ కింద చిన్న క్యూబ్స్ ఉంటాయి కదా, అలా కట్ చేసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఈ క్యూబ్స్లో మిరియాల పొడి, కొద్దిగా స్పైసీనెస్ కోసం చిల్లీ ఫ్లేక్స్, కొద్దిగా సాల్ట్, కొంచెం ఆయిల్. మనం ఆయిల్ ప్లేస్లో ఆలివ్ ఆయిల్ కూడా యూజ్ చేసుకోవచ్చు. మనకి అవైలబుల్ ఏదుంటే అది కదా. సో కొద్దిగా ఆయిల్ వేసి బాగా మిక్స్ చేసుకోవాలి, అన్నింటికి పట్టేటట్టుగా మిక్స్ చేసుకుని పక్కన పెట్టుకుందాం.
చూడండి పిండి మళ్ళీ ఒకసారి బాగా కలుపుకొని మనం కుక్కర్లో కానీ కళాయిలో కానీ పెట్టుకున్నప్పుడు మనం సిల్వర్ ప్లేటే యూజ్ చేయాలి, స్టీల్ ప్లేట్ యూజ్ చేయకూడదు. స్టీల్ది యూజ్ చేయడం వల్ల పిజ్జా అడుగు భాగం మొత్తం మాడిపోతుంది. సిల్వర్ అయితే వీటి వల్ల అది కుక్ అవుతుంది. ఇప్పుడు దీనికి కొద్దిగా ఆయిల్ అప్లై చేసుకోవాలి. ఇది మనకి పిజ్జా మాడకుండా దీనికి అతుక్కోకుండా రావడానికి ఆయిల్ అప్లై చేసుకోవాలి. మనకి ఓవెన్స్లో అయితే ప్లేట్స్ అవన్నీ వేరుంటాయి, మనకి ఓవెన్ కాదు కాబట్టి ఇది ఒక పక్కన పెట్టుకుందాం. మనం కలిపిన పిజ్జా బ్యాటర్లో నుంచి కొంచెం ముద్ద తీసుకుని బాగా ప్రెస్ చేసుకోవాలి. ఇప్పుడు చపాతీ పీట మీద వేసుకొని ఇలా మొత్తం చపాతీలాగా మనకి ఏ సైజు కావాలంటే ఆ సైజు వచ్చేటట్టుగా ఒత్తుకోవాలి. ఇలా ఒత్తుకున్నాం కదా, ఇలా ఉంచాలి. సైడ్లలో ఇలా పెట్టుకుంటూ సైడ్ మొత్తం ఇలా చేసుకోవాలి. మనం వేసిన చీజ్ కానీ ఏది బయటికి రాకుండా ఉండడానికి. కొద్దిగా అలా రౌండ్ వస్తుంది, చుట్టూ ఇలా రౌండ్గా వచ్చేటట్టు. ఇప్పుడు దీన్ని మనం ప్లేట్లో వేసుకుందాం. దీన్ని మనం పిజ్జా చేసుకున్న ప్లేట్లో వేసుకుందాం. ప్లేట్ అందరికి సరిపడేంత స్ప్రెడ్ చేద్దాం. మనకి ప్లేట్ ఏ సైజులో ఉంటే ఆ సైజు చేసుకోవచ్చు. ఇలా ఉంది కదా, ఇప్పుడు దీనికి ఫోర్క్ తీసుకుని ఇలా డాట్స్ పెట్టాలి. ఈ డాట్స్ పెట్టడం వల్ల మరీ పొంగకుండా నీట్గా వస్తుంది మనకి పిజ్జా అనేది. ఇలా డాట్స్ పెట్టుకున్నాం కదా, ఇప్పుడు దీనికి టొమాటో కెచప్ అప్లై చేసుకోవాలి. ఇప్పుడు కొద్దిగా పిజ్జా సాస్ ఉంటే పిజ్జా సాస్, లేదంటే టొమాటో కెచప్. బాగా అప్లై చేసుకోవాలి మొత్తం బన్ అంతా. మనకి చివర్ల వరకు రాకూడదు సాస్ అనేది. ఇలా అప్లై చేసుకున్న తర్వాత దీని మీద కొద్దిగా చీజ్ వేసుకోవాలి, కొద్దిగా. ఎందుకంటే మనం ఆనియన్ పీసెస్ అన్నీ వేస్తాం కదా, అవి అటు ఇటు కదలకుండా అతుక్కుని ఉండడానికి కొద్దిగా చీజ్ వేసుకుని పీసెస్ వేసుకోవాలి. క్యాప్సికమ్, ఆనియన్, టొమాటో పీసెస్. ఇప్పుడు మళ్ళీ చీజ్ వేసుకోవాలి. మోజరెల్లా చీజ్ తురుముకుని పక్కన పెట్టుకున్న చీజ్ వేసేసుకోవాలి వెజిటేబుల్స్ పైన. మనకి ఇందులో స్వీట్ కార్న్ వేసుకోవచ్చు, వెజిటేబుల్ పిజ్జాలో ఆలివ్స్ వేసుకోవచ్చు, మన ఇష్టం. వెజిటేబుల్స్ ఏమైనా యూజ్ చేయొచ్చు. చీజ్ కూడా మన ఆప్షనల్. ఎక్కువ తినేటోళ్ళు ఎక్కువ వేసుకోవచ్చు, తక్కువ తినేటోళ్ళు లైట్గా వేసుకుంటే సరిపోదు. ఇప్పుడు వేసుకున్నాం కదా, ఇప్పుడు ప్రీ హీట్ చేసుకున్న కళాయి ఉంది కదా, మనం అందులో పెట్టేసుకుందాం. 10 minutes ప్రీ హీట్ చేసుకున్న కళాయిలో ఇది కూడా పెట్టేసుకుందాం. పెట్టేసుకున్నాం కదా, ఇప్పుడు మూత వేసుకుని లో ఫ్లేమ్లో 20 minutes కుక్ చేసుకుంటే మనకి పిజ్జా రెడీ అయిపోద్ది. చూడండి ఫ్రెండ్స్, 20 minutes తర్వాత మనకి పిజ్జా రెడీ అయిపోయింది. ఒక ప్లేట్లోకి తీసుకుందాం. చూడండి ఫ్రెండ్స్, మనకి పిజ్జా అనేది రెడీ అయిపోయింది. మాడకుండా మంచిగా మనం పీసెస్ కింద కట్ చేసుకుని మనకి ఇష్టమైన సైజులో కట్ చేసుకోవడమే. ఇలా వేడివేడిగా ఉన్నప్పుడు తినేస్తే పిజ్జా చాలా టేస్టీగా ఉంటుంది, చాలా చాలా బాగుంటుంది. మనం అందరం కూడా ఇంట్లో ఇలా తయారు చేసుకోవచ్చు, ఎవరికైనా సెట్ అవుతుంది. చూసారు కదా ఫ్రెండ్స్, వెజిటేబుల్ పిజ్జా చాలా ఈజీగా మనం ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. అన్నీ ఇంట్లో దొరికేవే, ఒక యాస్ట్ ఒకటి బయట నుంచి తెచ్చుకుంటే అయిపోతుంది. చాలా టేస్టీగా ఉంటుంది. నా వీడియోస్ మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. పక్కన బెల్ ఐకాన్ యాక్టివేషన్ చేసుకోండి, నా నోటిఫికేషన్ త్వరగా అందడం కోసం. మరిన్ని వంటలతో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.